जोतदार जमींदार विरुद्ध की लड़ाई लेना। जीरो संतर उन समय जहाँ जमींदार जोतदार को आदिवासी को से भारत रे मूल्यवासी को चेता नाहाचार को चला लेदा तिहिं स्वाधीन भारत रे दो तिहिं हो उनको जमींदारी की चला कना। हुल दिवस उद्यापन 30 जून 2024 स्थान बारगुरिया जूनियर बेसिक फुटबल मैदान पश्चिम दक्षिण दिनाजपुर जे 30 जून हुल माह मजी परगना गावताय आयोजन ले तो खेला बन प्रथम पर्व बन एहब अब पेरेड एवं साकवा परम तालाते अब प्रोग्राम एतहब। जीरो संतर बैरी को हजू कना तू सुनो नेल को बेहा को जमींदार बेटिस को सवेरो कना चेल लेकाओं को जमींदार को लकता बरन सदाय लेकरम को गो चेल लेका को तिरंग दाम लेका नौका की जनो तिरंग लेका आसार आसार हवा लेगा से चितांग से हवा पुलो झानो आमराए सिद्धू कानून बीर सबीर ही सम्मेलन मंजी कारपोरेट माल्यदान देওয়ার জন্য অনুরোধ করছি मंजी कारखाना गाता संकलन ही सम्मेलन आदिवासी कमिटी कृष्ण हेम्ब्रम ही सम्मेलन आदिवासी कमिटी
ভারতের এসসি এসটি ওবিসি মাইনরিটি এক হও ভারতের এসসি এসটি ওবিসি মাইনরিটি এক হও যে জাতির রাজা নে যে জাতির দল নে দেশ हमारा राष्ट्र हमारा देश हमारा राष्ट्र हमारा মাঝি পারগনা গাঁও তারপরে হরাই কেনা মাঝি পারগানা গাঁওতারেন মালদা জেলা পারগানা জুলহুল মহাসার কো সব গিরিশ মুর্মু মহাশয় এখন বাবা সাহেব আম্বেদকরের লিখিত সংবিধানের প্রস্তাবনা পাঠ করছি। আমরা ভারতের জনগণ ভারতকে সার্বভৌম সমাজতান্ত্রিক ধর্মনিরপেক্ষ গণতান্ত্রিক সাধারণতন্ত্র রূপে গড়ে তুলতে এবং তার সকল নাগরিক জাতির সামাজিক অর্থনৈতিক শুধু কোনো রক্ত শুধু কোনো বীর সবের শুধু কোনো বীর সবের দিসেম্বর মাঝি কো মে দোপে দিসেম্বর মাঝি কো মে দোপে দিসেম্বর আদিবাসী কো মে দোপে দিসেম্বর সাঁওতাল কো মে দোপে দিসেম্বর সাঁওতাল কো মে দোপে শুধু কোনো তিলকা মাঝি অমর রহে ভারতের এসটি এসসি ওবিসি মাইনরিটি এক হও আমরা পরবর্তী পর্বে আমরা যাব तो तिही नोडा मी गंके बुन जाम कदे गंके आमा नितुम इया नितुम द रायसेन हासदा नवा मंजी पारगाना गावता होते जा हुल मनाक का नवा हुल तो चिरा मनाक का चेक करते तो तिही अब बन बड़ाया 30 जून कना तो नवा 30 जून महा दो नवा कखना तगी आले दले मनावदा से नवा मंजी पारगाना पाटा खय नवा दो मनाव हुई गो कना जे 1995 खय 56 साल रे जहां सिदो कना तकिन जोतदार जमींदार विरुद्ध रे हुल किन लड़े सजा ले हुल सेंगेल किन जरल लेदा तो तिही ओना हुल रे आले आदिवासी सांताल बयहा को हजार हजार जीवी को अलाय लेदा मायाम लिंजी लेन तकवा तो तिही उनको को मायाम को लिंजी ले खातिर ते आले तिही ओना रिया मिटे दलिल लेकातले नाम लेदा से राज गाड़ लेकातले नाम लेदा ओना तो ताहे कना तिही सांताल परगाना तिही जहां सिदा कनो तकिन के लड़ाई लेन नुकिन दो जोतदार जमींदार विरुद्ध किन लड़ाई लेना किंतु दिसम रे जहां शासक मेना को नुको नवा सिदा कनो तकिना इतिहास भितरी रे तिही अडी मारांग षड़यंत्र उकु दह मेना चेक को ओना दो हुई गो कना तिही आबो दुको लयबुन कना जे नुकिन सिदा कनो तकिन दो ब्रिटिश विरुद्ध किन लड़ाई लेना तो तिही माझी परगना गावता तो नवागी में मेनदा जे आबो सरी इतिहास आबोरन हड़ बड़ाई जुको हुई गोताबोना सिदा कनो तकिन दो ब्रिटिश विरुद्ध दो बांग जोतदार जमींदार विरुद्ध किन लड़ाई लेना जरूर समय जोतदार जमींदार को तहे का तो बात जोतदार जमींदार बन तो तिही जोतदार जमींदार बाबू नेल जामे पर हां तिही नुको जोतदार जमींदार के तिही दो ᱧᱩᱛᱩᱢ को बदल का उनको तो को हुई गो कना बाबरे नुको बाबरे की उन समय रे अब विभिन्न और को देले बना जहां तो इंग्रेजी धार चलता चेरना और उनको को दे बना बारोना तो तिही नवा विरुद्ध रे नवा रोडज कचलन विरुद्ध रे सिदो कनो तकिन किन आंदोलन लेदा तिही आबुरन हड़ नवा उल्टो को बुझाव चुके को सिदो कनो तकिन जहां किन हुल ले ओना दो स्वाधीनता रे आबे लड़ाई ताहे कना तिही नवा आबुरन हड़ को करावदा कराव उचे को राजआरी रेन हड़ को तिही दो नवा हुल ᱧᱩᱛᱩᱢ ते आबुरन हड़ विभिन्न जगह रे बॉल गाती विचित्रा अनुष्ठान को करावदा यात्रा को करावदा तो तिही आले नवा गेले बड़ा इचु गेले कुरुमुटुई दा जे 30 जून दो जहान रस्कर रिया दिन दो बांग ताहे कना नवा दो आबो सांताल को दुख रिया दिन कना ओनाते तिही आबो बन बड़ाई दो का मा आबोरन बैरी इटा डहार को डहरा उदिए बना तो आपे
दिसम रेन जहां आदिवासी बया को मेना पेया आपे सिद्धो कानु तकिना इतिहास मजते बाडाय दाबुन पे और ओना लेकाते हुल माहा बन मनावा हुल उत्सव तो बा तो अड़ी आयमा आयमा सारहाव तीन सेटर अकन राइसेंस दा गोंके अड़ी आयमा सारहाव ना सारजम को पाटा इन पाटा खय हो इन्या आतु दो हुयुग कना दक्षिण गोपालपुर पोस्ट ऑफिस सिंगादो थाना बंगसारी और जिला दो हुयुग कना दक्षिण दिनाजपुर तो ती मंजी बाबा तिहिन नवा हुल माहा अनुष्ठान रे तीना हड़ पे हे कना पेल रे आले आतु खक दोले हेज कना उनका 10 जन गान लेकाते और हो उनका पाछा आतु से गदा पुनिया गडी गदले हे कना तो कदा 30 जून जहां हुल माहा तीन आपे आतु रे मनाव हुई कना आले आतु रे होला रे उनका संगठन के पाटा के निर्देश तहे कना जे बोले उसेरा मनाव बताओ 29 तारीख ले मनाव का होला ले मनाव का होला रे पे मनाव का होला ले मनाव तो तिहिन नवा हुल इदी कते आपे आतु रे चे लेका को मेनदा से चेत गुरन चिंता आतु रे कथा तो हुई कना आबुरेन बैरी अकय बैरी उनको बारी आबु होना हुल कथा रे माने के दशा को बुझाव छे उनको बुझाव छे कन नवा आले आतु रे की फुटबॉल माठ बिना ओंडे मा उनको मा लाहा खय को माइकिंग बड़ाय कान 30 जून हिला हुल माहा माना बता हुआ ओना साथे फुटबॉल गाते हुआ नोंका को उनको बुझाव छे कन हुल माने खिलोड बा दबंग दबंग हिलो बड़ाय नोंकान कान गया पासे हुल शब्द रे माने को बिचित करे को उनको प्रचार दा आदो प्रकृत हुल शब्द रे माने हुल शब्द रे स्वाधीनता संग्राम ओना रे माने दो नोडे बड़ा जमक कना नुकु जहां को बॉल गाते को होय उचिए का नुकु को तो ओकय को संगे जुक्त मेना चले कान हड़ पे नुकु को एकेन पार्टी रे नेता सेता जहां को मेता कान मनुवादी उनको हर दाराय तक को चक्रांत चला कना जहां आबो हर हपना असल इतिहास जनम बाकु बड़ाई नाम इना को चक्रांत कखान तक को न को हुईदा नुका को संगे सेलेक्ट ना उनको को संगे की सेलेक्ट ना तो आम तिहिन नुकु को बाकु सेलेदो कान से नुका फुटबॉल गाते को होय का नवा इदी गाते आम चेम पदक्षेप हतम हाथ करा से चेम गालमाराव करा को संगे इन नवा पदक्षेप हतम नोंका मेन कान जे नोडे आंजम इदी कन काटा जिनिस नवा जिनिस आतु ओड़ा करे आरो गिदर गिदर ओलो पढ़ा शिक्षित कड़ा को उनको को बोई पति उदु काते बांग आरो आइमा लेकाते बुझाव चेरेन चेष्टाया जे हुल कथा रे माने दो चे कना आर से हो जे आतु ओड़ा रे को हिचे नवा सिदे कुनो दे उनका बॉल रे लेकिन हुल लेदा से डीजे संक्रांत ऑर्केस्ट्रा नवा लेकिन हुल लेदा नवा की मत बुझाव को पासे आसो कने आगामी दिन रे भालो मत को बुझावा तो इने तानो आर मिटे मंजी बाबू नेल कते नामे कते नि मंजी बा आमा आतु नितु ᱤᱧᱟᱹᱜ ᱟᱹᱛᱩ ᱧᱩᱛᱩᱢ ᱫᱚ ᱵᱟᱜᱽᱫᱩᱣᱟᱹᱨ ᱱᱟᱨᱟᱭᱚᱱ ᱰᱟᱝᱜᱤ ᱵᱚᱝᱥᱤᱦᱟᱨᱤ ᱫᱚᱠᱷᱤᱱ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ तिहिन तिना हड़ पे कना ᱛᱮᱦᱮᱧ ᱞᱮ ᱦᱮᱡ ᱠᱟᱱᱟ ᱯᱮ ᱜᱟᱹᱰᱤ ᱦᱚᱲ ᱚᱱᱟ ᱴᱳᱴᱳ ᱛᱮ ᱯᱮᱨᱮᱡ ᱦᱮᱸ ᱩᱱᱟᱹᱜ ᱦᱚᱲ ᱞᱮ ᱦᱮᱡ ᱠᱟᱱᱟ तो कथा दो तिहिन आपे आतु रा हुल हुई हुल माहा माना हुई कना होला ᱦᱮᱸ ᱥᱮᱛᱟᱜ ᱵᱮᱞᱟ ᱨᱮ ᱛᱮᱦᱮᱧ ᱢᱟᱱᱟᱣ ᱦᱩᱭᱱᱟ ᱥᱮᱛᱟᱜ 7 ᱵᱟᱡᱮ 7:30 ᱵᱟᱡᱮ ᱥᱮᱫ ᱛᱮᱦᱮᱧ ᱫᱚ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱜᱟᱶᱛᱟ ᱠᱷᱚᱡ ᱱᱚᱣᱟ ᱵᱟᱨᱚᱜᱷᱟᱹᱨᱤᱭᱟᱹ ᱨᱮ ᱜᱟᱶᱛᱟ ᱛᱚᱨᱚᱯ ᱠᱷᱚᱡ ᱥᱟᱯᱲᱟᱣ ᱦᱩᱭ ᱞᱮᱱᱟ ᱥᱟᱱᱟᱢ ᱚᱱᱩᱥᱴᱷᱟᱱ ᱨᱮ ᱛᱮᱦᱮᱧ ᱥᱮᱞᱮᱫᱚᱜ ᱞᱮ ᱚᱱᱟ ᱠᱟᱨᱚᱱ ᱛᱮ ᱞᱟᱦᱟ ᱟᱞᱮ ᱫᱚ ᱚᱸᱰᱮ ᱠᱷᱚᱡ ᱞᱮ ᱦᱮᱡ ᱮᱱᱟ कथा दो कना मंजी बा तिहिन जे नवा हुल सिधु कनु वा ओकाटा सेदाय ताहे कान नवा हुल इदी कते उनकिना जोश चे ताहे कान तकिना मेनते मने का नुकिनाग जोश दो हुयुग कान तकिना नुकु जे सूदखोर महाजन को आबो चितान रे ओकाटा नाहाचार अत्याचार को चलाव ले नवा गे नुकिना लड़ाई दो पहिल लड़ाई दो नवा ताहे कान तकिना उनको सूदखोर महाजन को चिकाते आबो रिहाई बोन नामा नवा कान तकिना उनकिना जय भीम जय मूल्यवासी এখানে আমরা দেখতে পাচ্ছি দুইজন যোদ্ধা সেই দুইজন যোদ্ধার মধ্যে তাদের কাছে আমরা জানতে চাইবো আজকে হুল দিবস এখানে পালিত হচ্ছে মাঝি পারগানা গাঁওতার ব্যবস্থাপনায় তো এই ব্যবস্থাপনায় আপনারা উপস্থিত হয়েছেন তো এই হুলটা আসল মাঝি পারগানা গাঁওতার আসল টার্গেটটা কি থিমটা কি কারণে এই হুলটাকে পালন করা হচ্ছে দেখুন যদি আমরা হুলের ঘটনা দেখি বা ইতিহাস ঘেটে দেখি তাহলে আপনারা দেখবেন যে ব্রিটিশ পিরিয়ডে যেই সমস্ত যোদ্ধার জমিদার সুদখোর মহাজনরা ছিল তারা আমাদের আদিবাসীদের জমি একের পর এক কেড়ে নিচ্ছিল এবং ব্রিটিশদের যোগ সাজস্যে তারা জমি নিজের নামে হাতিয়ে নিচ্ছিল এবং চড়া হারে খাজনা চাপিয়ে দেওয়া হচ্ছিল এবং তার সাথে সাথে বেকার খাটানো থেকে শুরু করে ফসলের চাষযোগ্য জমির যে ফসল উঠছিল তার সেই ফসলটাকে কীভাবে ঠকানো যায় কেনারাম বেচেরাম বাটকারার মধ্য দিয়ে আপনারা ইতিহাসে পড়ে থাকবেন কিছুটা হলেও এই মধ্য দিয়ে ঠকতে যখন তাদের দেওয়ালে পিঠ থেকে গিয়েছিল সেই সময় 1855 সালের আমাদের আদিবাসী যারা নেতৃত্ব দিয়েছিলেন সিধু কানু চাঁদ ভৈরবের নেতৃত্বে যে হুলটা সংগঠিত হয়েছিল তাদের দেওয়ালে
পিঠ টিকে গিয়েছিল, যার জন্য তারা সেই যোদ্ধার জমিদারদের বিরুদ্ধে তারা গর্জে উঠেছিলেন এবং ব্রিটিশকে তারা বলতে চেয়েছিলেন এই সব যোদ্ধার জমিদারকে আমরা যেন তেন প্রকার আপনারা কন্ট্রোল করুন, নাহলে আমরা এদের সাথে সরাসরি বিদ্রোহে আমরা সামিল হতে চাই। তো কথা এখন তো যোদ্ধার জমিদার নেই, সেই সময় ছিল, এখন নেই। তো এখন কার সাথে যুদ্ধটা হবে? আরে স্যার, এই যোদ্ধার জমিদাররা এখন তাদের মুখোশটা পাল্টিয়ে ফেলেছে। এই যোদ্ধার জমিদাররা এখন তাদের এই জমিদারি চলছে তাদের রাজনীতিতে একটা জমিদারি ব্যবস্থা তারা করে ফেলেছে। এই রাজনীতির সত্তাটাকে তারা যুগে যুগে টিকিয়ে রাখতে চায়। যে জমিদার যোদ্ধাররা 1855 সালে আমাদের জাত ভাইয়ের উপর অত্যাচার করেছিল, সেই যোদ্ধার জমিদাররা এখন চলে গেছে রাজসত্তায়। তারাই আবার কালা কানুন তৈরি করছেন, জমি অধিগ্রহণের নামে আবার জমি কেড়ে নিতে চাইছেন। জমি অধিগ্রহণ নামটা কত সুন্দর লাগছে শুনতে, কিন্তু এটার বিপরীতে যদি আপনি ঘাটেন তাহলে দেখবেন বিনা বিচারে বা বিনা জিজ্ঞাসায় আপনার জমি আপনার কাছ থেকে কেড়ে নেবে সরকার। তো সরকার তো একটা ব্যবস্থা, তো আইনের ব্যবস্থার মাধ্যমে তারা সেই সরকারটাকে পরিচালনা করছে মাত্র। আপনারা এটাকে কেন এইভাবে বলছেন? এটা তো সরকারটাকে আইনের বিচার ব্যবস্থা যদি বলেন, সুপ্রিম কোর্ট, হাইকোর্ট, আমলাতন্ত্র বলেন, এসপি, ডিএম, বিডিও এবং গণতন্ত্রে আমাদের দেশ নামে বলা হয় যে গণতন্ত্র। এই গণতন্ত্রের যে 4টা পিলার, সমস্ত 4টা পিলার এই উচ্চবর্ণীয়র দখলে চলে গেছে। অর্থাৎ যারা সেই সময় যোদ্ধার জমিদাররা যারা ছিলেন তাদের দখলে চলে গেছে। মিডিয়া তাদের দখলে 100%, ব্যুরোক্রেসি তাদের দখলে 100%, সুপ্রিম কোর্ট, হাইকোর্ট তাদের দখলে 100%, এবং পার্লামেন্ট যেখানে আইন তৈরি হয় সেই ব্যবস্থা তারা দখল করে ফেলেছেন। যার ফলে তাদের কোনো বিচার হয় না, যার ফলে তারা কোনো রকম দুর্নীতি হলেও এক উচ্চবর্ণীয় দুর্নীতি করছে, আরেক উচ্চবর্ণীয়র কাছে সেই দুর্নীতির প্রমাণ পাওয়া যাচ্ছে, কিন্তু কোনো রকম বিচার হয় না, তাদের কোনো রকম শাস্তি হয় না, তারা পার পেয়ে যাচ্ছে। এবং দিনের পর দিন আবার সেই কালা কানুন আমাদের আদিবাসীর উপর আবার ঘনিয়ে আসছে। তাই আমি বলতে চাই, আদিবাসীরা আবার সজাগ হন, আমাদেরকে হুল আবার করতেই হবে। তো কালা কানুনের কথা বলছেন আপনি, এই কালা কানুনটা কি কালা কানুন আদিবাসীদের উপর চাপিয়ে দেওয়া হয়েছে? কালা কানুন বলতে আদিবাসীদের যে জল জঙ্গল জমির রক্ষার অধিকার বা সেই জায়গাগুলোতে বসবাস করবে সেই সব অধিকার, বিশেষ করে এই যে কিছুদিন আগে ইউসিসি নামক একটা বিল পাস করা হলো, সেটা কালা কানুন। এনপিআর, এনআরসি কালা কানুন। কতগুলো কালা কানুন, ইউএপিএ, আফাসপা, সবই তো কালা কানুন আমাদের জন্য। সেটার বিরুদ্ধে আপনারা আজকের না, সেটার বিরুদ্ধে নয়, আমরা আমাদের মানুষকে সংগঠিত করতে চাইছি। সংগঠিত ছাড়া তো আন্দোলন হবে না। আমাদের মানুষ কিভাবে সংগঠিত করব, তার জন্যই আজকের এই আন্দোলন। এবং আমাদের মহাপুরুষেরা যে আত্মবলিদান দিয়েছে আমাদের জন্য, তাদের যে ত্যাগ, সেই ত্যাগকে আমরা আজকে স্মরণ করছি। তো অনেক অনেক ধন্যবাদ আপনাকে বাবু। বাপ্পাবাবুকে আরেকটা কথা জিজ্ঞেস করব। তো আজকে বর্তমান ভারতবর্ষে যে ব্যবস্থা পরিচালিত হচ্ছে, সিধু কানুর যুগে যেটা চলেছিল, বর্তমান ভারতবর্ষের যেটা চলছে, সেটা নমুনা আপনি কয়েকটা দিন। সিধু কানুর যুগে যেমন ব্রিটিশ পিরিয়ডে উচ্চবর্ণীয়রা ব্রিটিশদের হয়ে কাজ করেছে এবং তারা সুবিধা ভোগ করেছে। এইখানে এই 2024 বা আপনি যদি বলা যায় 1947 সালের পর যখন ব্রিটিশ ভারত ছেড়ে চলে গেল, সেইখানে আমরা লর্ড মাউন্টব্যাটেন লাস্ট গভর্নর ছিলেন, ব্রিটিশ গভর্নর। তিনি তার ডায়েরিতে বলছেন, ইট ইজ ট্রান্সফার অফ পাওয়ার, মানে এক ব্রিটিশের কাছ থেকে আরেক বিদেশি যারা এখন শাসন ক্ষমতায় আছেন, উচ্চবর্ণীয় যে সমস্ত বংশধররা, অর্থাৎ আর্য বংশধরদের কাছে শাসন ক্ষমতায় চলে এসছে। তাই ব্রিটিশ পিরিয়ডে যেই অত্যাচার অন্যায়গুলো ঘটেছে, আগামীতে সেটা ঘটতে চলেছে এবং আমরা সেটা বিভিন্ন গ্রামে দেখতে পাই। এবং বিভিন্ন থানা আমাদের এফআইআর গ্রহণ করতে চায় না, বিভিন্ন রকমভাবে আমাদেরকে হ্যারাসমেন্ট করানো হয়
বিভিন্ন রকমভাবে আমাদের পঞ্চায়েত বলুন, বিডিও অফিস বলুন, এই সমস্ত যেই সমস্ত সরকারি প্রকল্পগুলো আসে সেগুলো থেকে আমাদেরকে বঞ্চিত করে রাখা হয়, আমাদেরকে জানানো হয় না। আমাদের মানুষ এখনও কীভাবে অশিক্ষিতর দিকে ঠেলে দেওয়া হচ্ছে তার ব্যবস্থা ওনারা আবার করছেন। এবং আমরা দেখতে পাচ্ছি এখন এই সরকার ছেলেমেয়েদেরকে বইয়ের বদলে মোবাইল দিয়ে দিচ্ছেন ফ্রিতে, এবং আমাদের ছেলেমেয়েরা সেখানে অজান্তে সেই ফাঁদে পা দিচ্ছে এবং পড়াশোনাটাকে ভুলে যাচ্ছে। এবং সরকারি যে প্রকল্প বা সরকারি থেকে যে আমাদের অধিকার, আমাদের যে পাওয়ার যোগ্য, সেগুলো তারা পেতে চাইছে না এবং নেশার মতো তারা ডুবে আছে। আপনাদের তো সহযোগিতা করার জন্য এখন তো বেকার ভাতা দিচ্ছে, বেকার ভাতা, লক্ষ্মী ভাণ্ডার, এই সমস্ত দিচ্ছে। তাতে তো আমরা বেকার ভাতার জন্য কোনোদিন আন্দোলন করিনি, লক্ষ্মী ভাণ্ডারের জন্য কোনোদিন আন্দোলন করিনি। আমরা আন্দোলন করেছি চাকরির জন্য, আমরা আন্দোলন করেছি আত্মমর্যাদার জন্য। একটা পরিবারের 1,000-1,500 টাকা দিয়ে একটা পরিবার চলে না। সেখানে যদি একটা পরিবার 8 থেকে 10,000, 15,000 টাকা মাস পায়, তাহলে সেই পরিবারটা সঠিকভাবে চলতে পারবে। কিন্তু আজকে দেওয়া হচ্ছে আমাদেরকে, এটা লক্ষ্মী ভাণ্ডার নয়, এটা আমাদেরকে ভিক্ষা দেওয়া হচ্ছে, ভিক্ষার ভাণ্ডার। ভিক্ষার ভাণ্ডার। তো আপনারা বলছেন যে সিধু কানুর সময় জোরদার জমিদারের বিরুদ্ধে তারা লড়াই করেছিল বা হুল করেছিল। এখন তো জোরদার জমিদার নেই, এখন কেন এই হুলটাকে পালন করছে? দেখুন, জোরদার জমিদারদের যদি আমরা ইতিহাস ঘাঁটি, তাহলে তারা বাইরে থেকে আগত আর্য বংশধর মানুষ। তারা সেই ব্রিটিশের সাথে যোগসাজশ করে যেভাবে আমাদেরকে অত্যাচার করেছিল, সেই ব্রিটিশ চলে যাওয়ার পর সেই জোরদার জমিদাররা কিন্তু থেকেই গেছে। তারা বহিরাগত ছিল এবং বহিরাগত এখনও আছে, তারা কিন্তু থেকেই গেছে। সেই জোরদার জমিদাররা যদি আপনি বলেন এখন কোথায়, তারা এখন রাজ ক্ষমতায়, দেশের রাজ ক্ষমতায় বা শাসন ক্ষমতায় তারা বসে আছে। তারাই আজকে আমাদেরকে, এই সিধু কানুর বংশধর যারা আমরা আছি এই দেশে, তাদেরকে এখন ডজনকে ডজন কালা কানুন পাসের মধ্য দিয়ে আমাদেরকে আবার অত্যাচার, নিপীড়িত, শোষণ, বঞ্চিত করে রাখছে। তো অনেক অনেক ধন্যবাদ আপনাকে যে এই সিধু কানু সম্পর্কে, হুল সম্পর্কে এক দু কথা বলার জন্য। ধন্যবাদ, অনেক অনেক ধন্যবাদ। হুলগড়িয়া জোহার। सानाम सारजम गिरे नेले को मिद दम सरहा चाल पे कना तिहिन नेले कना बन मंजी परगना गावतारन प्रेसिडेंट मानवर मोहन मुर्मू मासे उनी देखो मी बार कथा बन आजम का लगे जे मानवर मोहन मुर्मू गंके तिहिन जहां हुल महा मना हुयु का नोआ हुल महा तो चेदा मना हुयु करा चे कना नोर ना जोस दो जोहार गी सनम को अदो तेहिं का हुल मा मना हुयु का नोरे अमूल जोस दो कना सिधु कानू तकिन आयुरते ओका हुल हुइलेन जहां बैरी को विरोध रे उनको अत्याचार ओना से शासन को चलो नित हो चला कान गया नोआ दिसम हड़ बड़ाय च को लगी तकि तेहिं नोआ हुल महा रे सपड़ाव उन समय चे अत्याचार चला लेन ते तीन होना रे अत्याचार चला कना ओका लेका उन समय जहां जमींदार जोतदार को आदिवासी को से भारत रे मूल्यवासी को चेता नहाचार को चला लेदा तिहिं स्वाधीन भारत रे दो तिहिं हो उनको जमींदारी की चला कना उनको रन वंशधर के तिहिं भारत वर्ष रे राजनीतिक जमींदार मेन तिहिं भारत वर्ष रे जतो ते तिहिं उनको की नहाचार को चलावदा फुट नेल कदा बन आयमा संस्था की फुटबॉल एने छपरी एने एक को हुई चुईदा हुल वहां रे से हुल दिन रे उनको कुछ मेता तो तेहिं दिन रे जहां विभिन्न प्रोग्राम को करादा जे उनको तो निये की नेहारी जे नोआ प्रोग्राम तो तीन आकु ते बाको करावदा नोआ पिछो रे जहां बांग जहां ईंधन मिना अर्थात राजनीति राज्य दला ईंधन मिना चेदा से तेहिं दिन रे नोआ को प्रोग्राम तला तकी जे हुल मारे ओका असल जस से संविधान रे चे हक अधिकार तहे कान तब नोआ जते आलोबुन बड़ाय नाम नोआ को डाइवर्ट लगी कि नोका प्रोग्राम को करावदा साता सुसरिया को नोआ दिगते चे मेता सावता सुसरिया को नोआ गिन नेहार कोआ जे तीन विभिन्न राजनीतिक दल बा बैरी को नोआ षड़यंत्र तलाते जे नोकाना प्रोग्राम रे आलो को भाषा मा हाँ और सिधु कानू तकिना ओकाना मान मर्यादा और हुल रिया जहां निरेड़ और सम्मान सम्मान को रखाय मा निया गिन नेहार कोआ मातबे अडे आयमा सरहा सनाम मोहन गंके आम ठीक है आयमा सरहा